અધનાબ્જોસ્તવક્ષાલમ સમર્પયામિ. ત્રણ વખત જળ પી જાજો. હરિ ઓમ ભૂરા સ્વાહા, ઓમ શ્રી ભુવા સ્વાહા, ઓમ શ્રી સ્વ સ્વાહા. નીચે હાથ ધોઈ નાખો. હસ્તવક્ષાલમ સમર્પયામિ. બે હાથ જોડી રાખજો. હરિ ઓમ મહારાજ. ઓમ પ્રથમં ગજાનન ગણપતિ મહારાજાય નમઃ, ઇષ્ટદેવતાભ્યો નમઃ, બ્રહ્મદેવતાભ્યો નમઃ, ગ્રામદેવતાભ્યો નમઃ, સ્થાનદેવતાભ્યો નમઃ, સચિ પુરંદરાભ્યા નમઃ, લક્ષ્મીનારાયણભ્યો નમઃ, ઉમામહેશ્વરાભ્યો નમો નમઃ, આકાશ માર્ગે સૂર્યનારાયણ દેવતાભ્યો નમઃ, રાંદલમા દેવીએ નમો નમઃ, અનંત કોટિ બ્રહ્માંડાય નમો નમઃ. હરિ ઓમ રામચંદ્રાય નમો નમઃ, કૃષ્ણચંદ્રાય નમો નમઃ, ઓમ અનંત કોટિ બ્રહ્માંડાય નમો નમઃ, કાશી વિશ્વનાથાય નમો નમઃ, કુંડલેશ્વર મહાદેવાય નમો નમઃ. હરિ ઓમ બલમ વિદ્યાબલમ લક્ષ્મીપતે ત્રિયુગમ સ્મરામિ. હરિ ઓમ હરે ઓમ બ્રહ્માય નમઃ, ઓમ વિષ્ણવે નમઃ, ઓમ મહારુદ્રાય નમો નમઃ, ઓમ સપ્ત ઋષે નમઃ, ઓમ વશિષ્ઠ ઋષે નમઃ, વિશ્વામિત્રે નમો નમઃ, ઓમ અત્રિ ઋષે નમો નમઃ. હરિ ઓમ સપ્ત ઋષિભ્યો નમો નમઃ. યા કૃષ્ણેન રજસા વર્તમાનો નિવેશનમ. ઓમ ઓમ ભૂર્ભુવઃ સ્વાહા, ઓમ તત્સવિતુર્વરેણ્યં ભર્ગો દેવસ્ય ધીમહિ ધિયો યો ન પ્રચોદયાત. ઓમ યજ્ઞો પવિત્રં પરમં પવિત્રં પ્રજાપતિ સહજં ધારણયેતઃ. હરિ ઓમ હરે ઓમ ગુરુદેવાય નમો નમઃ. ક્રોધ કદી થાય નહીં, પરને નિંદાય નહીં. ક્રોધ કદી થાય નહીં, પરને નિંદાય નહીં, કોઈને દુભાય નહીં હો. તસ્મૈ શ્રી ગુરુવે નમો નમઃ. કોઈને દુભાય નહીં હો. સહસ્રપાદા સહસ્રનામ્ને પુરુષાય શાશ્વતે સહસ્રકોટિયુગધારિણે નમો નમઃ. વિષ્ણુરાગ્ન્યા પ્રવર્તમાનસ્ય શ્વેતવારાહ કલ્પે વ્યસ્તવે દૃષ્ટા કલિયુગે કલિ પ્રથમ ચરણે ગોલોકે ભરતખંડે જમ્બુદ્વીપે દંડકારણ્યા નર્મદાયા ઉત્તર ભાગે કન્યાકુમારી નામે ક્ષેત્રે બોધાવતારે ગંગા ગોદાવર્યા ઉત્તર તીરે સૌરાષ્ટ્ર દેશે કુંડળ મધ્ય ગામે સૂર્યનારાયણ રાંદલમા દેવ્યઃ પીડાય શનીશ્વર નહીં મહારાજ ક્ષેત્રે ઉતાવળી નદી કિનારે, ઉતાવળી નદી કિનારે આજે સંવત 2019 ના માસોત્તમ માસે, પવિત્ર માસે, ઓમકારિકે માસે, પિતૃ માસે, ભાદરવા માસે, કૃષ્ણ પક્ષાય ઇત્યાદિ માસઃ વાસરે શનિવાર છે. પરબ્રહ્મ મમઃ ગુરુ, બાપુનું નામ બોલજો, ભગવાન દાસ બાપુ યહ. આજે એમના આત્માને શાંતિ અર્થે ત્રીજા વર્ષે શ્રાદ્ધના ભેળ અર્થે આજે તેમની તેમની ત્રીજા વર્ષની તિથિ અર્થે શ્રાદ્ધમાં ભેળવાથી તેમની શ્રાદ્ધ નાખવાથી તમારું નામ બોલજો. સેવક સ્નેહ રાજુ બાપુ યહ યથાશક્તિ યથામતિ યથાભાવેહ તથા જ્ઞાનેહ વિષ્ણુ પૂજા, વિષ્ણુ પૂજનમ, સૂર્યનારાયણ પૂજનમ, શનીશ્વર મહારાજ પૂજનમ, હનુમાનજી મહારાજ પૂજનથી પૂજનર્થે પૂજનર્થે મહમ્ કરીષ્યે. આપણે બધા દેવનું સંગીતમાં પૂજન કરવાનું છે. કરારવિંદે પદારવિંદે મુખારવિંદે વિનિવેશયંતમ વટસ્યં મૃતસ્યં પુટેશયાનમ બાલમ મુકુંદમ મનસા સ્મરામિ. ઓમ પ્રથમ ગજાનન ગણપતિ મહારાજાય નમઃ, ઓમ ઇષ્ટદેવતાભ્યો નમઃ, ઓમ સૂર્યનારાયણ દેવતાભ્યો નમઃ, શનીશ્વર મહારાજાય નમો નમઃ, અનંત કોટિ બ્રહ્માંડાય નમો નમઃ, ગંધાક્ષત પુષ્પાણિ સમર્પયામિ. ભગવાન પર જળની ધારા કરો. હરિ ઓમ તતો વિરાજાયતો વિરાજો પુરુગમઃ. ઓમ સહસ્રદીર્ઘા પુરુગા સહસ્રપાદં સ ભૂમિ સર્વतं પ્રવિશ્વાદ સાગુલામઃ.. ॐ ततो विराजाय तं विराजयते गुरुपमः। ॐ सदा सुदिव्येन। ભગવાન સ્નાન કરાજો. હરિ ઓમ વિષ્ણુવે નમો નમઃ। વિષ્ણવે આસનમ સમર્પયામિ। હરિ ઓમ નમઃ। ઓમ હરિ ઓમ ગુરુદેવાય નમો નમઃ। તતો વિરાજાય તું વિરાજો યદે। બોલ્યું બદલાય નહીં, ટેકને તજાય નહીં। બોલ્યું બદલાય નહીં, ટેકને તજાય નહીં। ઓમ ભૂર્ભુવસ્વ વિષ્ણવે નમઃ। ઓમ અચ્યુતાય નમઃ। ઓમ કેશવાય નમઃ। ઓમ ગોવિંદાય નમઃ। ઓમ દામોદરાય નમઃ। ઓમ ઋષિકેશાય નમઃ। ઓમ પ્રથમાય નમઃ। ઓમ નિમ સમર્પયામિ। નમસ્કારં કરોમિ। હરિ ઓમ હરે તાપતિ। હરિ ઓમ કર્પૂર ગૌરમ કરુણાવતારમ સંસાર સારમ ભુજગેન્દ્રહારમ સદા વસંતમ હૃદયારવિંદે ભવં ભવાની સહિतं નમામિ। ત્વમેવ માતા ચ પિતા ત્વમેવ ત્વમેવ હરિહરાનંદી કહે સત્ય ચુકાય। ત્વમેવ સર્વં મમ દેવ દેવ। યાની કાની પાપાની જન્મ દાન ચોખા છે દાવા સમર્પયામિ। દીપં દર્શયામિ। હરિ ઓમ શ્રી નારાયણ દેવતાભ્યો નમો નમો નમઃ। પછી ચોખા જમણા ડાબા હાથમાં રાખી તમે હાથે લઈ લેજો। નારાયણ નામની હો માળા છે લોકમાં, નારાયણ નામની હો માળા છે। इतना तो करना स्वामी, जब प्राण तन से निकले। इतना तो करना स्वामी, जब प्राण तन से निकले, गोविंद नाम लेकर, गोविंद नाम लेकर फिर प्राण तन से निकले। इतना तो करना स्वामी, इतना तो करना स्वामी, इतना तो करना स्वामी, इतना तो करना स्वामी। प्राण तन से निकले, इतना तो करना स्वामी। श्री गंगा जी का तट हो या यमुना जी का बट हो, श्री गंगा जी का तट हो या यमुना जी का बट हो, मेरा सांवरा निकट हो, मेरा सांवरा निकट हो।